రాజశ్వేతలను చూసిన కావ్య గుండంతా బరువెక్కిపోయి చాలా బాధతో ఇంటికి కన్నీళ్లు పెట్టుకుంటూ వస్తుంది. తను ఎప్పుడు కష్టం వచ్చినా, సుఖం వచ్చినా, సంతోషంలోనూ, బాధలోనూ కృష్ణయ్యతో తన బాధను మొత్తం చెప్పుకుంటూ ఉంటుంది. అలాగే కృష్ణయ్య దగ్గరికి వెళ్ళి, నాకెందుకు ఇలాంటి పరిస్థితిని తీసుకొని వస్తున్నావు? నా భర్త నా దగ్గర అబద్ధం చెప్తున్నాడు, ఆ అమ్మాయిని పెళ్లి చేసుకుంటున్నాడు అని తెలుస్తుంది. ఇందులో ఎంతవరకు వాస్తవం ఉంది? నేను అడగలేని పరిస్థితిలో ఉన్నాను. ఇప్పుడిప్పుడే నా భర్త మారి నా మీద ప్రేమ చూపిస్తున్నాడు. అతని కళ్ళలో నా మీద ఉన్న ప్రేమ నాకు కనిపిస్తుంది. ఇంక నాకు అన్ని సంతోషాలే అనుకున్న టైంకి ఇంట్లో గొడవలు, భర్త వేరే అమ్మాయితో ఉండడం, ఇవన్నీ చూసి తట్టుకోలేకపోతున్నానని అయితే చెప్తూ ఉంటే, ఇక కావ్య కన్నీరు చూసిన సీతారామయ్య గారు చలించిపోతారు. అసలు ఏమైంది ఏంటో అన్నట్టు కావ్యని అడిగితే, కావ్య మాత్రం రాజు గురించి ప్రతిదీ తలుచుకుంటుంది. అంటే శ్వేతతో గడిపినవి అవన్నీ తలుచుకొని కన్నీళ్లు పెట్టుకుంటుంది తప్ప, ఆ కన్నీళ్లు కూడా బయటకు కనపడనివ్వకుండా మేనేజ్ చేస్తూ ఉంటుంది సీతారామయ్య గారి దగ్గర. ఏం లేదు తాతయ్య, ఏం లేదు అన్నట్టు చెప్తూ ఉంటుంది. మా చెల్లెల అప్పుకి యాక్సిడెంట్ అయింది కదా, తను నడవలేని స్థితిలో ఉంది, దాని గురించే బాధపడుతున్నాను, దాని గురించే దేవుడికి మొక్కుకుంటున్నాను, అంతకుమించి ఏం లేదు తాతయ్య అని చెప్పని అక్కడ నుంచి వెళ్ళి తన రూమ్కి వెళ్ళి ఒక్కసారిగా కుప్పకొల్లిపోయి ఏడుస్తూ ఉంటుంది. సీతారామయ్య గారు కావ్య బాధని అర్థం చేసుకుంటారు. అమ్మాయి మనసులో ఏదో బాధ ఉంది, చిట్టితో చెప్పాలి, చిట్టికైనా చెప్తుందో లేదో అని తెలుసుకోవాలని అయితే తన విషయంలో ఏదో ఒక నిర్ణయం తీసుకుని తన బాధను తొలగించి